ప్రతి మహిళ కూడా కంటి తడి పెట్టకుండా ప్రతి ఒక్కరూ సుఖ సంతోషాలతో ఉండాల ఈ రాష్ట్రంలో అని ఆయన కోరిక కూడా అదే. ఈరోజు ఆయన కోరిక ప్రకారము చెప్పిన మాట ప్రకారం కూడా మనకందరికీ ఆయన చేసిన వాగ్దానాలన్నీ కూడా నెరవేర్చిన రోజు కూడా ఈ రోజు అని కూడా నేను ఈ సందర్భంగా మీకు అందరికీ తెలియజేస్తున్నాను. ఎందుకంటే మీకు అందరికీ తెలుసు, ఇక్కడ లోకల్లో కూడా చెప్పే నాయకులు కూడా రకరకాలుగా అబద్ధాలు చెప్తుంటారు. నేనైతే స్వయంగా మున్సిపల్ ఎలక్షన్లు అప్పుడు చూసిన, కులానికి ఒకరికి సంవత్సరానికి ఒకరికి మున్సిపల్ చైర్మన్లు ఇస్తా అని చెప్తాడు, వైస్ చైర్మన్లు ఇస్తా అంటాడు. కానీ ఎవరికి అన్ని కూడా ఆయనే తీసుకుంటాడు, అన్ని ఆయనే పెట్టుకుంటాడు. ప్రజలను అయితే తప్పుదావ పట్టిస్తూనే ఉంటాడు. కానీ చెప్పేదన్నీ అబద్ధాలు. ఏ విధంగా ఆయన నమ్ముతారో నాకు తెలియదు. కానీ తాడపత్రి ప్రజలైతే అలాంటి నాయకుని చూసినందుకు చాలా అదృష్టవంతులు అనుకుంటాంట. అంటే అబద్ధాలతోనే కాలం గడిపే వ్యక్తులే మనకు ఉంటే మేలనో లేకపోతే లేదనో నాకు తెలియదు. కానీ ప్రతి క్షణం కూడా అధికారులను బ్లాక్మెయిల్ చేయడము, ప్రజలను కూడా అదే దారిలోనే తప్పుదోవ పట్టేయడము, ఈ విధంగా చేస్తుంటాడు. ఇలాంటి నాయకులకు మీరు ఎప్పుడన్నా కానీ బుద్ధి చెప్పండి. ఏంటికంటే జగనన్న లాంటి నాయకుడు రాష్ట్రంలో ఇన్ని అబద్ధాలు చెప్పుకుంటూ ఇన్ని మాటలు చెప్పి ప్రజలను మోసపుచ్చుతూ బతికితే అది మానవ జన్మకు కూడా మంచిది కాదనేది నా ఆలోచన కూడా. మానవుడై పుట్టినాక ఎవరికన్నా అంతో ఇంతో సేవన చేయాలా, లేకపోతే మనకు సేవ చేసే గుణం లేనప్పుడు మన పరిధిలో మనం ఉండాలి. అలాంటి వ్యక్తి కాదు ఆయన. అందరికి కూడా ప్రతిరోజు నిత్యము అబద్ధాలతోనూ అతని రాజకీయ లబ్ధి కోసము ఏం మాట్లాడతాడో అతనికే తెలియని పరిస్థితుల్లో ఉంటుంది. అందరికీ ఒకసారి